จ้า มื้อนี้เนาะ พ่อแม่พี่น้องค่ะ ป้าตุ้ยกับปีก็ได้รับความอนุเคราะห์ ให้ร่างกายอบอุ่นเนาะค่ะ พ่อแม่พี่น้อง ผ้าพันคอสีสวยๆ นี่ก็เป็นของเพื่อนรุ่นน้องเนาะค่ะ สมัยที่เฮาเฮ็ดงาน ขสมก เขต 3 นำกันเนาะ พ่อแม่พี่น้อง ตั้งแต่สมัยอยู่สาย 2 พ่อแม่พี่น้องเอ้ย พริตตี้เพิ่นไปเที่ยวอันลาว เพิ่นก็ได้ซื้อผ้าพันคอมาฝาก พ่อแม่พี่น้อง พริตตี้ได้ซื้อผ้าพันคอมาฝากพี่มุ้งทอง แล้วก็มื้อนี้ค่ะ เสื้อสวยๆ เข้ากับสีผ้าพันคอนี่ ก็ต้องขอบคุณพี่หมอต๋อมเป็นอย่างยิ่งเนาะค่ะ ที่ได้มอบเสื้อสวยๆ นี่เข้ากับผ้าพันคอให้เนาะค่ะ อันน้องก็ได้ใส่เฮ็ดการเฮ็ดงาน ได้ใส่ไปเที่ยวพร้อมค่ะ ขอบคุณพี่หมอต๋อมหลายเด้อจ้า สวัสดีค่ะ